예, 안녕하세요. 권태산약초 박주효입니다. 오늘이 2025년 11월 15일입니다. 막바지 야생 산돌배를 채취하기 위해서 또 산에 올랐습니다. 산에는 단풍이 많이 들고 이제 가을이 무르익고 있는 가운데 오늘 또 산돌배를 채취하느라 또 산에 올라 또 이 수백 년 된 이 돌배나무 위쪽으로 또 올랐습니다. 상당히 위험합니다. 이 때문에 채취하는데도 이런 위험과 그리고 노고가 많이 깃든 산돌배입니다. 예, 이 산돌배는 동의보감에 보면은 성질은 서늘하고 달고 독이 없는 그런 이제 폐기관지 쪽으로 들어가는 폐경 쪽으로 들어가는 그런 약재입니다. 그리고 관절염, 중풍, 그다음에 여러 가지 그 폐질환, 감기, 기침, 비염, 축농증, 천식, 어린이 열경기 등 여러 가지 폐에 풍습이 들어갔을 때 발생하는 그런 질환에 많이 쓰이는 그런 이제 독이 없는 아주 선약입니다. 오늘 요 좀 채취해 가지고 가을철에 그 환절기 폐기관지 쪽으로 고생하시는 분들에게 약수물과 즙을 내려서 오리지널 산돌배즙을 공급하도록 하겠습니다. 예, 감사합니다. 권태산 약수입니다.